ค่ะ มื้อนี้มาตามแม่หลุยเนาะค่ะ ตำลาวแม่หลุยเข้ามาสามงวดซ้อนเนาะค่ะ เมื่อวานนี่พลาดเนาะค่ะ มื้อนี้แม่หลุยสิปล่อยรัฐบาลไทยเนาะค่ะ มื้อนี้แม่หลุยฝันดีคักดีแน่แล้วเนาะค่ะ เพิ่นจะฝันแบบใด หรือว่าได้เลขตัวใดมาฝากเอฟซี รัฐบาลไทยแม่หลุย ลองไปฟังฝันแม่หลุยได้เลยค่ะ ค่ะ แม่หลุย แม่ตุ้ย มื้อนี้คือสวยแต่สิไปทางใดมื้อนี้ เป็นนางรำเด้มื้อนี้ สวยคักสวยแน่มื้อนี้ มื้อนี้เป็นบุญบ่ คือแต่งตัวแต่ แห่บั้งไฟเด้มื้อนี้ จ้า มื้อนี้เป็นแห่บั้งไฟ จักว่าแม่นบุญไหม ภาษาว่าไปโลดไปหาอยู่พุ่นล่ะ ไปรีไทยข้าวเดียว เจ้าก็ เจ้าหมู่บ้านนี่ เพื่อนโชคหมานว่ามันนี่ภาษาก็เข้าคักแท้ ซื้อเลขบ่กลับ ซื้อแต่ 73 แป๊ดเถอะ เบิ่งกัน นี่เอฟซีเอาอีหยังมาให้อีกบ้างว่าเขียนไว้อยู่ มีผู้ว่าสิขอบัญชีไปอยู่ เพิ่นว่าสิโอนมาให้แม่หลุย แต่ว่าท่านเห็น เพิ่นว่าลูกเพิ่นท่านมา เพิ่นเฮ็ดบ่เป็น แต่ว่ามื้อวานนี่เห็นอยู่ แม่หลุย เห็นอยู่ 100 คะแนนหนึ่งแม่หลุย แต่ว่าผู้หนึ่งว่าสิเอามาให้อยู่ ว่าขอเลขที่บัญชีไปแล้ว เลยว่า เพิ่นว่าเพิ่นเฮ็ดบ่เป็น โอนบ่เป็น รอลูกก่อนว่าซั่น ก็สิมีมาเรื่อยๆอยู่ แต่ว่ามื้อนี้เห็น 100 คะแนน แม่หลุย เห็น 100 คะแนน 100 คะแนน แม่หลุย มื้อนี้สิปล่อยเลขรัฐบาลไทยแม่นบ่มื้อนี้ แม่น ฝันว่าจังได๋ เอ้า เว้าเลย โอ้ มื้อคืนฝันว่าได้ไปไหว้พระที่วัดบ้านเฮานี่ล่ะ ไปกราบพระ ฝันหน่อยๆเด้ เฮาสิตีจั่งใด๋ พระก็แปดแม่นบ่ 89 ตัวเนาะ เออ แล้วแต่แม่หลุยตี เอา ตีแม่นอยู่ ฝันไปไหว้พระ เพิ่นว่า ไปหลายๆคนนั่นล่ะ เพิ่นว่าคลานเข้ามาโยม มันกราบลง เพิ่นว่า เลยกราบลง เพิ่นก็หัวเนาะ เอามือเคาะหัวเอาเนาะ เลยว่า เอ้า ไปหลายๆคน เพิ่นคือเอิ้นแต่เฮาไปกราบ เออ ไปหลายๆคน เพิ่นเอิ้นแต่แม่หลุยผู้เดียว มันก็เลยว่าฝันหน่อยๆก็สิตี 89 แม่ตุ้ยก็แปลงเอาตัว 89 เออ แม่หลุยบอกคู่เดียว 89 89 ก็ตีเป็น 86 นะ ตี 89 นะ อ่ะ 89 89 ก็เป็น 86 มื้อคืนซื้อเลขกันเล่าตัวนี้ ซื้อหลายบาท 89 ตีเป็น 86 8 นี่เป็น 3 บ่ มันสิหลายโพด เอาบ่ ทางคนก็แปลง 8 เป็น 3 เด้อ 86 นั่นนะ มีตัวใดอีกบ่ แล้วแต่ผู้ฝัน 86 เออ 89 แล้วก็กัน 86 กลับหัวไหม มีตัวใดอีกบ่ เฮ็ดเอาคือเก่าก็ 96 88 ไปสิ ฮะ 96 กับ 88 ไปสิ นี่ เอาตามนี่ เออ มื้อนั้นมันเข้าสิ เอาตามแม่หลุยบอก 96 กับ 88 เนาะ เออ 96 จังซี่ 88 จังซี่ อ่ะ สิแปลง 8 เป็น 3 มันก็หลายพุ้นเนาะ เออ เอาจังซี่เนาะ เอา มีเอฟซีผู้มอบน้ำใจมาให้แม่หลุย 100 คะแนน เดี๋ยวว่าสิมาอีกอยู่ รอลูกกันโอนบ่เป็นว่าซั่นผู้หนึ่งประมาณนะ แม่โอนบ่เป็นว่าซั่น แม่ถ่าลูกกันว่าซั่น จ้า เอาแม่หลุย เดี๋ยวก็สิมาเรื่อยๆนะ 100 คะแนน เอา ขอบคุณเพิ่นนะ ขอบคุณได้ เดี๋ยวเปิดเบิ่งกัน ท่านก้อนก็บ่ออกน้ำเนาะ นส.พร นางสาวพร นส.พร ว่า โอ้ย นส.พร นั่น ถืกเลขรัฐบาลไทย ถืกเลขลาวก่อนเนาะ วันจันทร์เนาะ จ้า ขอให้สุขภาพแข็งแรง เดี๋ยวแม่หลุยก็สิปล่อย ได้หลายกว่าเก่าเด้อ สาธุ จ้า แม่หลุยก็สิปล่อยตำลาวคือเก่าเนาะ มื้อนี้เอารัฐบาลไทยไปก่อน ตำลาวคือเก่านี่ วันจันทร์จังมาเอา ค่ะ มักผู้ใด มักหมดสุดตัวล่ะ ตัววง 89 ก็วงเลย 86 ก็วง นั่นล่ะ เอาวงสองตัวนี่ เออ ฝันเห็นพระ เออ ยามเฮาไปซื้อ เฮาก็ปันทอกันนั่นล่ะ ปันนั้นเฮาว่าสิกลับไว้ เพิ่นว่าบ่กลับ บ่กลับ ก็เลยบ่กลับ บ่สาย ซื้อเลขบ่กลับมีอยู่บ่ เออ เพิ่นซื้อตรงหมดเด้ งวดว่างั้นเพิ่นก็ซื้อ 87 เพิ่นก็บ่ได้กลับเนาะ โอ้ พ่อสาย ว่าแม่หลุยซื้อถืกบ่เลขพ่อใหญ่สายคือคักแท้ เพิ่นบ่กลับ กลับไว้ เพิ่นบ่ให้กลับ แม่นคัก มื้อนี้เอารัฐบาลไทยแม่หลุยไปก่อน เดี๋ยวตำลาววันนั้น พิ่นก็สิให้คือเก่าล่ะ เพิ่นฝันเห็นพระ แล้วก็บอกผีออก เออ ฝันเห็นพระแม่นว่า ฝันสั้นๆ นี่บ่ เออ ฝันเห็นพระเพิ่นเอิ้นไป ว่าไปหลายๆ เพิ่นเอิ้นแต่แม่หลุยผู้เดียว พระบ้านเฮานี่ล่ะ ไปหลายๆ คน ยังเป็นบุญนี่ล่ะ เพิ่นเลยว่า อันแม่ออกเข้ามา คลานเข้ามา เพิ่นว่า เฮาเลยไปกราบลง ซ้ำนี่ ซ้ำนี่ล่ะ ฝันนี่ จ้ะ ก็เลยตีพระเป็น 8 89 พัน 89 ก็กันกลับหัว 86 แม่หลุยก็เลยว่า ตัดเอาอยู่สองคู่นี่ เพิ่นว่าเอา 96 กับ 88 งวดก่อนมันเข้าบนล่างเด้ แต่ว่าคือเฮ็ดถืกแต่ซั่นเด้ ก็เอาตามแม่หลุยฝันนี่ล่ะ เพิ่นตีแม่น งวดบางหันเข้าแตกบนแตกล่างเนาะ ตำลาวเพิ่นว่า โอ้ คือเฮ็ดเป็นแท้ เอานี่ใส่แนวซั่น ทั้งบนทั้งล่าง เพิ่นคือว่าพญาลีมา ฮะ คือว่าพญาลีหมาน โอ้ ข้อยหมานเป็นหยังบ่ได้ซื้อหลาย ข้อยว่าข้อยบ่ถืกโดนหรอก เออ ถืกทั้งบนทั้งล่างอยู่ แต่ว่าตัวละ 5 บาท ก็บนล่างก็สิได้ 10 ว่าปาดยามจังสิคือแม่นแท้ เพิ่นว่าซื้อโลด 36 37 เพิ่นว่าจังซี่ล่ะ เอาเลยสองตัวนี่ล่ะ บ่ต้องไปซื้อตัวอื่น แต่ว่าข้อยก็ซื้อเลขเจ้าไปหมดทุกตัวอยู่ ย่านมันอันนั้นประมาณ เพิ่นวางหลักถืกอยู่เด้ เพิ่นว่า 37 36 เอาเลย งวดก่อนข้อยก็ซื้อนำเพิ่นอยู่ พญาลี งวดนี้ข้อยเซานำเพิ่น เพิ่นบอกว่าเอา 37 36 เพิ่นบอกข้อย มันออกมาแม่นทั้งสองอย่าง คันแม่นเพิ่นนั่น เพิ่นเฮ็ดรหัสมันเข้าเบิดอยู่ แต่ว่าเวลาจับคู่มันก็บ่ เออ มันเข้าดี มื้อวานนี่ของเพิ่นเข้าเบิดทั้งหกตัวอะ อะไรเบิ่ง มีเบิด ของทั้งหกตัว พญาสายก็บ่แม่นหมดอยู่ติ หกตัวเลยแม่ ของพญาลี แม่ สี่ตัวเด้ 74 39 เด้ โอ้ย 37 นี่ ของพญาสาย 7 74 ก็มี 74 37 สูตรลาวเสร็จสิมีสี่ตัวติ ออกรถทะเบียนรถขี่อยู่ซุมื้อเด้ มันห่างน่ะ 37 73 อยู่ เออ เห็น FC อันตอนไลฟ์สดคอมเมนต์นะ ทะเบียนรถแม่หลุย เออ นั่นล่ะ เขาเจ้าคือจำได้ เห็นแต่โซ่แท้ๆ เนี่ย ทะเบียนรถแม่หลุยออกอีกแล้วว่าซั่น น่าจะฝันเกี่ยวรถว่าซั่น เขาว่าเด้ เอาสรุปเพิ่น เฮาสิไปกินข้าว สรุปเนาะ แม่หลุยฟ้าว เอา ก็สิเว้าเอาดอก สรุปว่าแม่หลุยฝันว่าพระเอิ้นเข้าไป ไปหลายๆ เพิ่นเอิ้นแม่หลุยเข้าไปผู้เดียว แม่หลุยเข้าไปแล้วก็เลยไปกราบแม่นบ่ แต่เก่าฝันว่าได้กราบพระ ก็ดีเด้เนาะ ก็เลยตี 89 กัน 86 แม่หลุยว่าเอา 96 กับ 88 นะ ว่าซั่น เพิ่นจับเอาอยู่ในอันนี่ล่ะ สองคู่นี่ล่ะ ตำลาวก็ โอ้ย ตำลาวพุ้นนะ รัฐบาลไทยก็ขอให้ FC โชคๆ หมานๆ เด้อ แม่หลุยแม่น คือเก่าแล้วเนาะ เออ แม่นทั้งไทยทั้งลาว ลาวเพิ่นก็เข้ามาจักงวดหนึ่งว่าหั่น สามบ่ สามบ่ ลาวก็บ่แม่นสาม ตำลาวแม่หลุยเข้ามาสามงวดซ้อนเนาะครับ รัฐบาลไทยก็สิแม่นคือเก่านั่นล่ะเนาะ คนฝันแม่นเนาะ รัฐบาลไทยมันก็เข้างวดเดียว เดี๋ยว FC มีน้ำใจมอบมาให้แม่หลุย ก็ได้ยินว่าสิมาอีกอยู่ แต่ว่าโอนบ่เป็น รอลูกก่อนว่าซั่น ว่าน เดี๋ยวมีมาก็สิเอามาทยอยมาให้เรื่อยๆ เนาะ ตามนี้เนาะ ก็ขอให้ FC โชคๆ หมานๆ เด้อ กับรัฐบาลไทยแม่หลุยเนาะ เพิ่นสิฟ้าวไปฟ้อนพุ้นนะ เพิ่นแต่งตัวสวยคักนะ FC เห็นก็สิว่า โอ้ แม่หลุยคือสวยแท้มัน ขอให้ปังๆ เด้อ มื้อนี้แต่งตัวสวยๆ ขอให้มารัฐบาลไทย โชคๆ หมานๆ FC ก็ได้ สวัสดีค่ะ